아, 떠나놨습니다. 아, 아, 진짜 힘들다. 아니, 목이. 근데, 목에 상처 나는 느낌은 다행히 별로 안 들어요. 네, 물론 상처가 났겠죠. 아, 그러니까 이제 처음에는 목이 아팠어요. 그 감기 바이러스 때문에 목이 말을 하면 엄청 아팠는데 기침을 하기 시작하니까 어 목은 안 아픈데 이제 말 한마디 하면 기침 네다섯 번 하고 하니까 그 다른 쪽으로 목이 아프더라고요. 말할 때 목 하나도 안 아프거든요. 근데 약간 다른 목을 건드리더라. 아카랑 경류 키워야 되는데 혼자 게임하기 싫어서 그냥 켠 건데 얼마나 재미없었겠어. 말도 안 해. 뭐 게임도 약간 정적이야. 뭐 싸우는 것도 아니고 진짜 죄송했어요. 그래서 그때도 방송 끝나고 되게 현타 왔는데 그리고 진짜 마음 아팠던 게 사람들 끝까지 몇 분 그게 아니라 네 그런 기분이 들어가지고 그때 다 자나봐 하고 싶어가지고 채팅이었나? 뭘로 그러면 저 그러면 다 주무시는 것 같으니까 조용히 갈게요 이러고 갔어요. 잘자 이러고 갔던가 몰라. 아무튼 내가 뭘 하고 갔어. 시즌에 다시 보기 있을걸요? 다 주무시거나 하는 것 같아가지고 조용히 갔습니다. 아무튼 그랬다는 이야기고요. 아, 진짜 제 가습기 이런 게 없어서 기침을 더 하나? 근데 집안 공기가 차갑진 않거든요? 건조하지도 않아 딱히. 근데 그냥 말을 하면서 바람이 왔다 갔다 하니까 말 안 해도 기침하긴 합니다. 갑자기 찌릿하면서 그런가요? 가습기가 없어. 아, 저희 강아지 푸들려가지고 아 미치겠네 그냥. 분무기 없을 것 같은데 이따가 이따가 어머니 오시면은 빨래 할 거 있으면 제 방에다가 좀 널어달라고 해 말씀 들어볼게요. 아 죽겠다.
아, 근데 기침 진짜 심하면 약간 헛구역질 나던데 정상인가요? 아, 철기님 어서오세요. 어제 갑자기 헛구역질이 확 나와요. 아, 으. 아니야, 지금 뭘 시켜도 택배가 안 오더라고요. 그 수환이가 보내주신. 잠깐만, 이거 배송받기 다 신청해야겠다. 그, 청도 안 오고 있어. 연휴여가지고. 저 무건수행 이번 주 내내 진짜 개 열심히 했어요. 진짜 한마디도 안 하다가 어제 새벽에 연휴 끝난 거 몇 송이에요? 아, 모르겠다. 아무튼 너무 힘듭니다. 제가 방송을 못 켜는 이유가 너 패스구나. 그래서 그리고 이제 이걸 자랑해야 돼. 아니, 약 먹어서 그래. 약 기운 더 남아. 여기 이 짱갈래 해놓고 왜 안 보여줌? 일러스트로? 개 어이없어요. 왜 짱갈래 아니라고요? 이게 왜 짱갈래가 아니에요? 아, 아, 이거 짱갈래 아니야? 시로코 2년 20까지 올려서 무기 하나 달아줘야 돼. 오케이, 오케이. 폼 안 정했습니다. 그냥 같이 얘기하는 시간이었어요. 팔을 물어뜯고 있어요. 율무요? 오케이. 팔님 감사합니다. 저는 이만 가보도록 하겠습니다. 1패 망간부 가볼게요. 안녕. 여러분은 감기 조심하세요. 오늘도 팔로우 해주시고 구독해주시고 후원해주시고 채팅 쳐주시고 놀아주셔서 감사합니다. 박스영 보건님 감사합니다. 가볼게요. 안녕.